ศรัทธาญาติโยม ปี้น้องเวียงป่าเป้าฮู้กั๋นดี เดิมเป๋นสลากพัดนะ ของวัดพระธาตุจอมผ่อ แต่ว่าวันนี้ คือหลวงปู่เปิ้นจะมีธรรมเนียมตี้นี่นะ บ่เป๋นก๋านบ่อยากรบกวนศรัทธา ทุกปี๋ ทุกปี๋ก็ตานสังสองปี๋ ตานสลากเหียปี๋ ตานสังสองปี๋ ตานสลากเหียปี๋นะ เพื่อจะหื้อศรัทธาญาติโยมตังหลายได้หายใจ๋พ่อง จัดกู้ปี๋กู้ปี๋ ตุ๊เจ้าบ่อิดนะ ศรัทธาอิด ตุ๊เจ้าเตรียมสถานตี้เต้าอั้นนะ นะ เป๋นยอดกิ๋นยอดตานนี่ ศรัทธาจะต้อง เปิ้นจะต้องทำของเปิ้นมาเนี่ย หลวงปู่ก็เมตต๋ากับศรัทธาญาติโยม ถ้าจะบ่กิ๋นเสียเลยนั้นมันก็ ฮีตฮอยประเพณีมันจะขาดจะสูญเนาะ ก็เลยว่า สองปี๋กิ๋นเตื้อเนาะ สองปี๋กิ๋นเตื้อ แต่ว่าตี้บ่กิ๋นก็คือตานสัง ศรัทธา ตานสัง เป๋นก๋าน ถ้าบางตี้บางแห่งอย่างลำปางนี่เปิ้นว่าตานแตนนี่นะ แตนสลากนะ แต่ว่าเป๋นลักษณะของก๋านตานสัง นิมนต์หัววัด นิมนต์ครูบาอาจ๋ารย์นะ มาครบองค์สงฆ์เหีย แล้วก็เปิ้นก็ตานสัง เป๋นประเพณีตี้ทำ สืบต่อมาเมินแล้วนะ ศรัทธา บ่ใจ้ว่าเพิ่งทำนี่นะ สองปี๋เตื้อนี่นะ หลวงปู่ตั้งแต่ได้ไปเป๋นสมภารเจ้าอาวาสมาดูแลปกครองตี้นี่ ก็ได้ดำริริเริ่มทำแบบเนี้ย เพราะว่าศรัทธาญาติโยมตี้วัดพระธาตุจอมผ่อนี้ นี้ ส่วนใหญ่ก็เป๋นศรัทธาตาง วัดต่างวาตวยนะ ศรัทธา ในเวียงป่าเป้านี่ส่วนใหญ่ก็มีวัดเยอะนะ วัดของในหมู่บ้านหั้นเปิ้นก็เป๋นศรัทธาของวัดนั้นๆ ใน วัดจอมผ่อนี่เป๋นวัดของส่วนรวม เป๋นวัดของส่วนก๋าง เป๋นวัดตี้ศรัทธาญาติโยมของหลวงปู่อยู่ตี้ไหน เวลามีก๋านมีงานตี้นี่ก็เหมือนกับว่าเป๋นศรัทธาของตี้นี่ไปในตั๋วตวย เป๋นอยู่เป๋นประจ๋ำแล้ว ตี้นี่ก็เลยห่างๆ เอานะ ปี๋นึ่งนะ ปี๋สลากแต๊เหียภาพมาได้รับเมตต๋าจากหลวงปู่ว่า โอ้ บ่หาจัดรายก๋านแตนกำเน่อ เจ๊าวันพูกมันวุ่นวายนะ อู้กั๋นตะวาละเนาะ เจ๊าวันพูกมันวุ่นวาย มีหลายอย่างตี้จะต้องอันเนี้ยต้องทำ ต้านบ่หาเข้ารายก๋านแตนกำนะ ก็กราบในเมตต๋าของหลวงปู่พระครูปฏิภาณธรรมทิน ซึ่งเป๋นตี้เคารพนับถือของลูกๆ หลานๆ ของพระนักจัดรายก๋านในเครือข่ายคลื่นสีขาว นับเอาหลวงปู่เนี่ยเป๋นปู่ เป๋นตี้ปรึกษา เป๋นผู้หลักผู้ใหญ่เนาะในเครือข่าย ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็เช่นเดียวกั๋น ก็เคารพนับถือหลวงปู่นั้นนะ นะ เป๋นหลัก เป๋นตี้ยึด เป๋นตี้ปึ้ง มีปัญหาตี้รายละเอียดตี้จ๋ำเป๋นจะต้องตัดสินใจ๋ ก็เอาหลวงปู่นะ หลวงปู่ว่าอย่างใด ถ้าหลวงปู่ว่าอย่างอี้ก็จ๋ำเป๋นเอาต๋ามนั้นนะ ก็ปฏิบัติต๋ามนะ อันนี้คือในองค์กรเฮาเนี่ย ศรัทธาญาติโยมคลื่นสีขาวเนี่ย นับถือกั๋นด้วย โดยอาวุโส นับถือกั๋นด้วยคุณธรรม นับถือกั๋นด้วยหน้าตี้ต๋ำแหน่ง หลวงปู่เองก็เหมือนกั๋นนะ จะเยียะหยังกา จะทำกิจกรรมหยังกาเนี่ย ก็อู้เอิ้นไปหาตังเครือข่าย อู้ถามลูกถามหลานหมดนะ ถามพระครูอภิวัฒน์ ท่านพระครูว่าอย่างใดนะ ก็ถามกั๋นไปถามกั๋นมานะ เปิ้นว่าหื้อเกียรติ หื้อเกียรติในฐานะ หลวงปู่หื้อเกียรติท่านพระครูในฐานะเป๋น ผอ.คลื่นสีขาว เบ็ดเสร็จเด็ดขาดใน ก๋านตัดสินในเรื่องราวของคลื่นสีขาวนั้น คนนั้นจะจัดรายก๋านเวลาใด คนนี้จะทำอย่าง คนนี้ขาดไปเอาใผมาแตน นี่ก็ต้องไปตี้ต้านพระครูอภิวัฒนวิกรม เปิ้นก็นับถือกั๋นโดยฐานะโดยต๋ำแหน่งตี้รับผิดชอบดูแลกั๋น ฐานะต๋ำแหน่งนี้ก็เป๋นฐานะต๋ำแหน่งของจิตอาสานะศรัทธา ฮู้กั๋นในวงใน บ่มีก๋านแต่งตั้งจากทางก๋าน แต่งตั้งจากนายกรัฐ หมายความว่ามอบหมายกั๋นโดยในนั้นน่ะนะ ฮู้กั๋นว่า อ๋อ คนนี้เป๋นผู้นำ คนนี้เป๋นหลักด้านนี้ ต้านอาจ๋ารย์พระครูอภิวัฒน์ก็ โอ้ ถ้าอู้เถิงประสบก๋ารณ์ในก๋านจัดรายก๋านมาเนี่ยนะ ศรัทธา อย่าผ่านร้อนผ่านหนาวมากี่ปี๋แล้ว ตั้งแต่จัดสถานีเดียวมาสองสามสถานี แล้วสุดท้ายนะ ก็ประสานงานกับสถานีต่างๆ แต่ละจังหวัด แต่ละตี้ละแห่ง สุดท้ายก็ได้โยมอุปถัมภ์ตี้มีสถานีวิทยุหลายสถานี เปิ้นเป๋นนักธุรกิจตวย แต่ว่าเป๋นนักธุรกิจใจ๋บุญใจ๋พระนะศรัทธา แบ่งเวลาหื้อพระสงฆ์องค์สังฆเจ้าออกอากาศ วันนึ่งเป๋น 4-5 ชั่วโมง ชั่วโมงนึ่งหลายสตางค์นะ นึ่งสถานีนี่ถ้าเปิ้นจะเอาตังค์นี่ชั่วโมงละ 6,000 เนี่ย บ่มีใผแอะนะศรัทธา ชั่วโมงละ 6,000 มาโฆษณาประชาสัมพันธ์นี่นะ ก็บางสถานีนี่ติดเนี่ย เปิ้นฮ้องว่าติดอัน ติดชาร์ต หรือว่ามีคนนิยมฟังนักเนี่ย ราคาจะแปง แต่อันนี้บ่เอาสักบาทอะ 20 กว่าสถานีตี้มอบหื้อกับครูบาอาจ๋ารย์มา 20 กว่าสถานี บ่ได้กึ๊ดตังค์สักบาท ก็ถือว่าเป๋นแม่เลี้ยงใจ๋บุญในของ จะมอบเวลาหื้อกับพระสงฆ์องค์สังฆเจ้า หรือว่ามอบเวลาหื้อใผก็แล้วแต่ว่า เอาเวลาไปใจ๊ประโยชน์แต๊ก่อ เอาเวลาไปเป๋นประโยชน์แก่คนตังหลายแต๊ก่อ เนี่ย เปิ้นฟังดูแล้ว โอ้ มันแต๊ลู คนเฒ่าคนแก่ติดต๋ามฟังกั๋นนักหนา แล้วก็บางตี้มันไปตี้พื้นตี้นั้น เปิ้นจะได้ฟังน้ำฟังธรรม มีความสุขจิต ความสุขใจ๋ มีความสบายอก มีความสบายใจ๋ เข้าเถิงธรรมของพระพุทธเจ้า เปิ้นก็ตัดสินใจ๋ทำ ต้องอนุโมทนาเน่อ ศรัทธาตังหลายตี้ฟังอยู่ตี้ไหนก็แล้วแต่ วันนี้ลำปางก็ได้ยิน เจียงใหม่ก็ได้ฟังเนาะ ห้วยตองสักก็ดี ตางเมืองลี้ก็ได้ฟังแล้ว เมืองลี้ดีใจ๋ตวยเน่อ ได้ฟังมา 2-3 วันแล้ว ห่างหายไปเป๋น 2 เดือนเนาะ ปี้น้องเมืองลี้ ปี้น้องทุ่งหัวจ๊างบ่ได้โทรมาเลย แต่ต๋อนนี้ได้แล้ว ได้แล้ว ตางมนต์เสียงธรรม ตางแม่แจ่มก็ดี ตางปี้น้องเมืองฝางก็คงจะฮับฟังอยู่ในขณะนี้เน่อ ทุกตี้ทุกแห่ง ตางเวียงป่าเป้า แม่ขจานเรดิโอ ปี้น้องวังเหนือ ปี้น้องตางฝั่งตางพะเยาก็ดี ปี้น้องตางฝั่งเจียงฮาย ต่างหลายตี้หลายแห่ง เมืองน่าน เมืองแป้ เมืองละปูนนะ นี่เฮาก็ฟังกั๋นเป๋นเครือข่าย ก็ขอบคุณเน่อ เครือข่ายสายบุญตังหลาย ติดต๋ามฮับฟัง ตะกี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ออกอากาศไป นำสาระธรรมมาแบ่งปันศรัทธาญาติโยม มาอู้มาจ๋าเหตุก๋ารณ์งานบุญของเครือข่ายเนาะ ซึ่งครูบาอาจ๋ารย์ได้ทำอยู่ หื้อต้านตังหลายได้ฮับฮู้ได้ฮับทราบ ได้ติดต๋ามงานกั๋นตลอดเนาะ สำหรับงานตี้ม่อนจอมผ่อในวันนี้เน่อ อี่ป้ออี่แม่ตังลำปาง วันก่อนหลวงปู่อู้เอิ้นเจิญจวนนา ใผจะมาพ่องจ๊าลำปาง วันก่อนก็มาตี้ม่อนพระศรีสองเมืองดอยนางแก้วเนาะ วันตี้ ตี้ผ่านมาวันตี้ 16 เน่อ โอ้ หลายคนนะ โจคดีดวงดีนี่ พ่องก็ได้สลากโจคเบอร์ 46 ว่ะ โอ้ พ่องก็ได้สลากโจค 128 นะ มีโจคแต๊แล้วนะ เนาะ ก็ดีใจ๋ตวยเต๊อะ ใผมีโจค ใผตี้โจคยังบ่มาเตื้อ ก็บ่เป๋นหยัง ว่าแหมใหม่ รถมาจากลำปางได้ข่าวว่ามีข่าวดีหลายคันนะ รถคันตี้มาจากบ้านหนองยางก็ โอ้ แวะตลาด แวะอันตี้บ่อน้ำพุ น้ำพุร้อนตี้อันแม่ขจาน พอดีหวยออกต๋อนนั้นว่ะ ได้โห่กั๋นเศร้าๆ อี้นะ โยมตี้เปิ้นปวารณาเป๋นเจ้าภาพอันรถเนาะ เปิ้นเหมารถมานะ มีโยมคนนึ่ง เปิ้นว่า อัน อี่ป้ออี่แม่บ่ต้องออกเน่อ อันนี้เจ้าจะออกคนเดียวเอียะ ลงจากดอยมาก็มาแวะตี้หั้น ปรากฏว่าเลขออกหวยออกก่ะ โอ้ ผ่อของตั๋วเก่ามีกี่ใบบ่ฮู้ นักอะละอี้เต๊อะนะเนาะ ได้หลายใบ 46 46 นี่นะ นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย ไปทำบุญ ไปต่อบุญ ไปเตรียมบุญ เตวดาฟ้าดินเปิ้นจ้วย โยมตี้ว่าเนี่ยซ้ำเอาอันอาหารลงตานไป เป๋นเนื้อจิ๊นทอดนะ ใผได้กิ๋นจิ๊นทอด ใผได้กิ๋นเนื้อเอ็นต้มวันนั้นน่ะ เออ เนี่ย เจ้าเนี่ย เจ้าเนี่ยเน่อ เอาไปเป๋น 100 200 ชุดนะ ถวายพระสงฆ์ตวย หื้อเป๋นโรงทานหื้อศรัทธาญาติโยมตวย เปิ้นก็โจคดี คุณโยมบุญธิดาโยธาเน่อ บ้านหนองยาง หนองยางลำปาง เปิ้นเอาโรงทานไปวันนั้น วันตี้ 24 นี้ก็ได้ข่าวว่าจะเอาโรงทานไปตี้วัดบรรพตสถิตแหมเนาะ วันก่อนนะ วันตี้ 26 เดือนก่อนก็เอาไป วันตี้ 24 นี้ก็แจ้งมาแล้วว่า เหมารถแล้วนะอาจ๋ารย์ ไปแน่นอนนี่นะ ก็อนุโมทนาขอบคุณกับครอบครัวของคุณโยมบุญธิดาเน่อ โยมแม่ศรีนวล สุรินทร์มงคล โดยนี่เป๋นสะพานบุญ เป๋นผู้นำบุญของปี้น้องบ้านหนองยางเนาะ ตี้ติดต๋ามหลามตวยครูบาอาจ๋ารย์ เครือข่ายคลื่นสีขาว เฮาไปแผวเมืองฝางปู้นนะ ศรัทธาไปทุกตี้ ตี้เปิ้นมีกิจกรรมอะหยังเนี่ย ก็ต้องขอบคุณเน่อ สะพานบุญสายบุญเฮา สำหรับปี้น้องตางเวียงป่าเป้าแม่ขะจาน แล้วก็ตางวังเหนือ เฮามาวันนี้นะ มาหื้อก๋ำลังใจ๋หลวงปู่กั๋นนะ หลวงปู่บ่ได้จัดงานใหญ่นะ ศรัทธาญาติโยม งานน้อยๆ เนี่ย วันนี้ตานสัง แต่อย่างใดก็ต๋ามเนาะ หลวงปู่ก็ต้องก๋านก๋ำลังใจ๋นะ ก๋ำลังใจ๋จากลูกหลานศรัทธาตังหลายนะกะ โอ้ บ่มีใผนี่ย่อมแย่ม ย่อมแย่ม เต้าเปิ้นปาดหำหมูเนี่ยนะ 20 30 คนเนี่ย หลวงปู่จะง่อมหานาเนาะ มาเน่อ ศรัทธาญาติโยมปี้น้องเวียงป่าเป้า ได้ข่าวว่ามีโฮงตานนะ โฮงตานอันน้ำดื่มเนาะ โฮงตานน้ำบ่าเป้าก็ดี โฮงตานข้าวจี่ก็ดี โฮงตานหลายอย่างนะ จะมาต๋ามปกตินั่นน่ะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย เวียงป่าเป้าแม่ขะจานเน่อ เฮาบ่ดีละดีเลยเนาะ ครูบาอาจ๋ารย์ของเฮา ความกตัญญูกตเวทีนั้นเป๋นสิ่งสำคัญนะ ศรัทธาตังหลาย ได้ฟังน้ำฟังธรรม ได้มีหลวงปู่เป๋นตี้ยะยึดเหนี่ยวจิตใจ๋ของหมู่เฮา มีปัญหาอะหยังนะ หันหน้าหลวงปู่ก็สบายใจ๋แล้ว บางทีบ่ได้ปากหยังสักอย่าง มากราบมาสามานั่งวัดม่อนจอมผ่อ หลวงปู่ก็อู้ก็จ๋าหยังไป หื้อก๋ำลังใจ๋ไป โอ้ กลับไปบ้านสบายใจ๋ส่วงใจ๋ หลวงปู่นี่เป๋นปู่แต๊นะ ศรัทธา เป๋นปู่ ปู่คือผู้ตี้มีความเมตต๋าจากลูก หื้อลูกหื้อหลาน โดยบ่มีตี้สุด โดยบ่มีประมาณ ความฮักความเมตต๋ามีตลอดเวลา ใผจะมาเบิกเต้าใดได้หมด ความเมตต๋าจากหลวงปู่ มีศรัทธาคนนึ่งจากลำปาง บ่เกยหันกำถาม หลวงปู่ดอยเป๋นตั๋วอย่างใด คนเฮาเปิ้นว่าอย่างอั้นนะ สงสัยจะเป๋นปี้น้องตางอัน ตางอะหยังก็ ตางไตลื้อไตยองนี่นะ เปิ้นจั่งว่าเป๋นตั๋วเนี่ย ศรัทธา อันตั๋วนี้ก็ต๋ายแล้วนะ อันตั๋วนี้ก็ต๋ายแล้ว ตั๋วนี้ก็ต๋ายแล้วนะ ความจริงเปิ้นจี้ปี้น้องเปิ้นนะ ปี้น้องตี้อยู่ในรูปตวยกั๋นเนี่ย เปิ้นฮ้องตั๋ว บ่ฮู้ว่าหลวงปู่เป๋นรูปอย่างใด องค์อย่างใด ก็ไปปะหลวงปู่ตี้งานเนาะ งานดอยนางแก้วม่อน ดอยนางแก้วม่อนศิษย์สองเมืองวันนั้น โอ้ บอกว่า ท่านอาจ๋ารย์ แปลกเนาะ หันหลวงปู่แล้วเหมือนกับหันเปิ้นมาเมินหอ อี่แม่หันแล้วก็ศรัทธาเปิ้น ศรัทธาเลื่อมใสฮักเปิ้นน่ะ ว่า เออ ถ้าเป๋นสาวนี่ถ้าจะยุ่งพ่องอันนี้ 80 ป๋ายแล้วมันเป๋นหยัง ศรัทธาก็ธรรมดา จริงๆ แล้วแต๊นะ หลวงปู่นี่อาตมาหันครั้งแรก อาตมาก็มีความเคารพนับถือเลยทันที ต๋อนตี้เปิ้นไปหาอาตมาตี้วัดทุ่งโป่ง ตั้งปณิธานในใจ๋ไว้เลยว่า ตุ๊เจ้าต๋นเนี้ย ครูบาอาจ๋ารย์ต๋นเนี้ย จะนับถือเป๋นครูบาอาจ๋ารย์ จะเคารพยกย่องไหว้สา เปิ้นมีบุคลิกลักษณะตี้บ่เหมือนคนอื่นเน่อ ศรัทธา ตั๋วจะผอมๆ นะ ถ้าเปรียบไปแล้ว สุมาเต๊อะ หลวงป้อเกษม เขมมะโกนะ หุ่นอย่างอั้นนะ นะ หุ่นกิ๋นข้าวบ่ลำนะ แต่ว่ากิ๋นข้าวลำเน่อ สุขภาพแข็งแรงดี เยียะก๋านเยียะงานเนี่ยดีกว่าคนอ้วนก่อนะ หลวงปู่เป๋นคนจิตใจ๋ดีงามนะ ศรัทธาญาติโยม บ่ด่าบ่ว่าหยังใผนะ เวลาจะสั่งจะสอนก็ขออนุญาต ขออนุญาตบอกเรื่องนั้นเรื่องนี้เน่อ เอียะ บอกตรงๆ สอนตรงๆ บ่มีนินทาว่าลับหลังสักอย่าง เนี่ย ศรัทธา เปิ้นเรียกว่าตนเมตต๋า ปี้น้องหมู่เฮาก็จะไปละไปทิ้งหลวงปู่นะ วันนี้ถือว่าเป๋นงานสลากพัดนั่นแหละ แต่ว่าจะเป๋นก๋านตานสั่งตานแตนนะ อันความกตัญญูกตเวทีนั้น เปิ้นบอกว่าเป๋นพื้นฐานของคนดีนะ ศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลาย เฮาจะหันว่าเวลาเปิ้นสร้างตึกหลังใหญ่ ใหญ่ ถ้าไปกรุงเทพฯ กรุงไทย ไปเจียงใหม่ ไปเมืองใหญ่เมืองหลวง ศรัทธาจะหันตึกเป๋นโรงแรมก็ดี เป๋นอาคารร้านก๊าก็ดี บางเตื้อนี่ 30-40 จั๊นนะ รอบๆ เนาะ รอบๆ ติดแม่น้ำปิงนี่ ศรัทธาลองกึ๊ดผ่อเต๊อะ โอ้ โรงแรมสูงเสียดฟ้าเนี่ย 50-60 จั๊นก็มี เข้าไปเยียะอย่างใด เข้าไปแป๋งอย่างใด ศรัทธา โผล่ดินขึ้นไปเถิงบนฟ้า 50-60 จั๊น ศรัทธา อี่ป้ออี่แม่ตังหลาย อาคารอย่างนั้น บางทีสร้างฮิมน้ำ ฮิมน้ำก็ดี ฮิมหยังก็ดีเนี่ย ศรัทธา สร้างในกรุงเทพฯ กรุงไทยเนี่ย กรุงเทพฯ นี้เป๋นตี้ตี้เปิ้นฮ้องว่าตี้ลุ่มต่ำนะ ดินอ่อน ดินบ่แข็ง เวลาจะสร้างตึกอย่างอั้นเนี่ย ฐานของตึกต้องมั่นคง โอ้ ตอกเสาเข็มถี่จิถี่จิ๋มปุ้นน่ะนะ ศรัทธาญาติโยม แล้วก็เทคานลงไปในดินนี่ ถ้านับตึกแล้วเป๋นสามจั๊นปุ้นเน่อ ศรัทธาตังหลาย ฐานตี้อยู่ลุ่มดินลงไป ตี้เฮาหันบนดินขึ้นมา 50-60 จั๊นนั้นนะ ลงลุ่มดินไปแหมสองสามจั๊นปุ้นน่ะ ศรัทธาตังหลาย ตี้เปิ้นสร้างเนี่ย โอ้ วัสดุอุปกรณ์ กว่าจะขึ้นมาตังบนได้เนี่ย ตังลุ่มฐานนี่เปิ้นทำกั๋นเป๋นปี๋ 2 ปี๋เนาะ แต่คนส่วนใหญ่บ่ค่อยสนใจ๋ฐานของตึกนะ สนใจ๋ตี้มันขึ้นมาตังบนงามอย่างอั้นอย่างอี้นี่ แต่ฐานตี้จะทำขึ้นมาเนี่ย ยิ่งตึกหลังใหญ่เปียงใดเนี่ย ฐานจะต้องใหญ่ต้องมั่นคง วัสดุอุปกรณ์ตี้เอามาทำต้องเป๋นวัสดุอุปกรณ์ตี้ดีตี้มั่นคง เถิงบ่ได้ใจ๊มันก็จ้างเต๊อะ ตังลุ่มปื๊นดินปุ้นนะ แต่ต้องทำหื้อมั่นคง ชีวิตของคนเฮา ศรัทธาญาติโยมเกยได้ยินว่า ฐานของตึก อิฐดินหินทรายเป๋นฐานของตึก ทำหื้อตึกนั้นมั่นคงแข็งแรง เหล็กไหลหยังต่างๆ นี่ก่ะ ฐานของตึกคืออิฐนะ ฐานของชีวิตคือก๋านศึกษา ศรัทธาญาติโยมเกยได้ยินอย่างอี้ ศรัทธาอี่ป้ออี่แม่ จริงๆ แล้วเนี่ย ควรจะอู้ใหม่ว่าใหม่ว่าฐานของตึกคืออิฐนั้นบ่เป๋นหยัง ฐานของชีวิตก็คือคนดี ความดี หรือว่าความกตัญญู ความกตัญญูกตเวทีเนี่ย ศรัทธาญาติโยมจะเป๋นพื้นฐานของคนดี คนดีตังหลายเนี่ย คนตี้จะเป๋นคนดีเนี่ย ถ้าพื้นฐานบ่ดีนะ พื้นฐานบ่ดีจะไปตี้สูงบ่ได้ ก๋านตี้จะเป๋นคนดีได้ เป๋นคนมีก๋านศึกษาได้ พื้นฐานแรกเริ่มเลยเนี่ย สิ่งสำคัญต้องมีความกตัญญูกตเวที กตัญญูกตเวทีต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อสถานศึกษา ต่อคนตี้มิตรเพื่อนสนิทมิตรสหายตี้เกี่ยวข้องทั้งหมดตี้เกี่ยวกับก๋านศึกษา คนบางคนเนี่ยมีก๋านศึกษาดี ศรัทธาจบปริญญาบ่ฮู้กี่ใบ แต่ว่าบ่กตัญญู บ่กตเวทีต่อครูบาอาจ๋ารย์ ต่อป้อต่อแม่ ต่อคนตี้มีพระคุณ คนอย่างอี้นี้ก๋านศึกษาจ้วยเหลือหื้อเจริญเติบโตไปตังหน้าบ่ได้ ถ้าเปรียบเสมือนฐานตึกแล้วก็เป๋นฐานตี้บ่แข็งแรง แต่ถ้าใผก็ต๋ามเนี่ย โอ้ เป๋นคนมีก๋านศึกษาดี โดยแถมสำคัญตี้สุดมีความกตัญญูกตเวทีต่อปิตามารดา ต่อครูบาอาจ๋ารย์ นะ ต่อญาติปี้น้องตังหลาย ต่อผู้หลักผู้ใหญ่ตังหลาย แม้กระทั่งต่อสถานศึกษา ต่อสถานตี้ทำงาน ต่อประชาชนคนตังหลาย ต่อบ้านต่อเมือง ต่อประเทศชาติ คนอย่างอี้นี้จะถือว่าเป๋นคนดีจริง เป๋นคนดีแต๊ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ศรัทธาญาติโยมก็คงได้ยินอยู่บ่อยๆ ความกตัญญูกตเวทีนี่เป๋นสัญลักษณ์ เป๋นเครื่องหมาย เป๋นนิมิตหมาย เรียกว่าแต้มไว้ว่าคนเนี้ยเป๋นคนดี นั่นคือความกตัญญูกตเวที ความกตัญญูกตเวทีนั้นมันมีอยู่สองกำซ้อนกั๋นนะศรัทธา กตัญญูนี่แปลว่าฮู้คุณตี้คนอื่นทำ คนส่วนใหญ่จะกตัญญู กตัญญูอันนั้นนะ ฮู้กั๋น ความจริงนี่มันจะต้องมีแหมกำติดกั๋นนั่นนะศรัทธา กตัญญูกตเวที กตัญญูแปลว่าฮู้คุณตี้ผู้อื่นทำแก่เฮามาก่อน ใผตี้ทำคุณแก่เฮามาก่อน ศรัทธาไล่ไปก่ะเนาะ ก่อนตี้จะมาเกิดนี่ ป้อแม่บ่ใจ้กะ ทำหื้อเฮาเป๋นผู้เป๋นคนเนี่ย โอ้ โดยความฮักตี้มีต่อกั๋น อยู่กั๋นเป๋นครอบครัว สร้างฐานะครอบครัว มีทายาทสืบสกุล เฮาถูกเลือกมาหื้อเป๋นทายาทสืบสกุลคนนั้น เลี้ยงดูอบรมบ่มนิสัย เลี้ยงดูดูแล ลิ้นบ่หื้อไต ไลบ่หื้อตอม ลูกเจ็บ ลูกเป๋น ลูกไข้ ดูแลใกล้ชิดอยู่ตลอดเวลา หื้อข้าวหื้อน้ำ หื้อก๋านศึกษา หื้อทุกสิ่งทุกอย่าง แม้กระทั่งชีวิตของป้อแม่ ถ้าจ๋ำเป๋นก็จะหื้อลูกได้ อันนี้เป๋นคนตี้ทำคุณแก่เฮามาก่อน เมื่อเฮาฮู้ว่าคนนี้มีความดีทำคุณดูแลเฮามาก่อน เป๋นมีบุญคุณต่อเฮา สิ่งตี้เฮาจะทำต่อก็คือกตเวที ทำความดีตอบแทนบุคคลผู้นั้น อันนี้ก็คืออย่างตี้ว่านี้ก็คือป้อแม่เนาะ สิ่งตอบแทน ทำสิ่งตอบแทน หลายอย่างนะตี้เฮาจะทำเป๋นสิ่งตอบแทน หื้อป้อหื้อแม่ดูแล เลี้ยงดู เวลาเปิ้นเจ็บเป๋นเย็นอุ่นก็ดูแลเปิ้น เฮาได้ทำก๋านทำงาน มีเงินมีทองอุปถากอุปถัมภ์ โอ้ ป้อแม่ตุ๊กข์จ๋น ส่งเฮาฮ่ำเฮาเฮียน บ่าเดี่ยวมีก๋านศึกษาแล้ว เงินเดือนเดือนแรกหื้อป้อหื้อแม่ กราบเท้าป้อกราบเท้าแม่ ดูแลเปิ้น ดูแลจิตดูแลใจ๋เปิ้น โอ้ บ้านของป้อบ่าก่อนนี่ส่งเฮาตุ๊กข์ยาก เอ้า แป๋งบ้านหื้อเปิ้นใหม่ ซื้อตี้ดินเพิ่มเติมแหม เปิ้นขายไฮ่ขายนาส่งเฮาเล่าเรียน บ่าเดี่ยวนี้เฮาได้ทำก๋านทำงานดี ไปไถ่ไปถอนไปคืนมา อันนี้เรียกว่าลูกกตัญญูศรัทธา ยิ่งเจริญติ๊กติ๊ก ใผยิ่งทำความกตัญญูนี่ก็เจริญติ๊กติ๊ก ความกตัญญูนั้นก็เลยไปเถิงว่าบ่ใจ้กตัญญูแค่คนแค่ป้อแค่แม่เฮาอย่างเดียว เฮาบ่ได้มีแค่ป้อแค่แม่เฮานะศรัทธา อยู่ในโลกใบนี้เนี่ย เฮาเกิดขึ้นมาบนผืนแผ่นดินไทย เฮาใจ๊ทรัพยากรมากมายกว่าตี้จะเป๋นผู้เป๋นคนมา ป้อเฮาอาจจะบ่ได้ทำไฮ่ไถนา ป้ออาจจะมีอาชีพอย่างนึ่ง แม่อาจจะมีอาชีพอย่างนึ่ง แล้วก็ โอ้ บ่ได้ทำไฮ่ไถนา บ่ไปปลูกฟักปลูกไม้ เอาตี้ไหนมากิ๋น ก็ไปซื้อเอา ซื้อมาจากไหน ซื้อมาจากจาวไฮ่จาวนาจาวสวนตังหลาย ก็แสดงว่าในเนื้อในตั๋วเฮานี่เกี่ยวข้องกับคนอื่นไปแหมนักหนา เป๋นผักเป๋นไม้ ผักไม้ไส้เครือ เป๋นปูเป๋นป๋า เป๋นอาหารต่างๆ เฮาบ่ได้ผลิตเอง มีคนตี้ไปเซาะไปหาไปผลิตมา เฮาก็ไปซื้อเอามา เฮาอาจจะกึ๊ดว่า โอ้ เฮาซื้อเอามา บ่เป๋นหนี้บุญคุณใผ ศรัทธาญาติโยม อย่าไปกึ๊ดอย่างนั้น ถ้าเฮามีสตางค์แต่บ่มีคนผลิต เฮาจะไปซื้อตี้ไหนเนาะ แม่นกำแม่น เมื่อเฮาไปซื้อมาได้แล้วก็เอามาบริโภค เอามากิ๋น ในเนื้อในตั๋วของเฮาคนคนนึ่งเนี่ย กว่าจะเติบใหญ่มาอย่างเอี้ย เปิ้นว่าได้เป๋นตั๋วๆ นะศรัทธา กำกิโลกิโลนี่ อ่ะ บ่าเดี่ยวนี้มันกี่กิโลเข้าไปแล้วเนี่ย ตี้เฮากิ๋นมาตลอดเนี่ย ถ้ากิ๋นเนื้อสัตว์นี่ก็ควายเป๋น 20 ตั๋วป่ะ กิ๋นเนื้อหมูก็เป๋นร้อยๆ ปู้นน่ะศรัทธา จ๋นอายุบ่าเดี่ยวนี้นะ กิ๋นสัตว์สิ่งหิ่งห้อยปูป๋านี่ โตๆๆๆ คนนึ่งคนถ้าอายุ 90 ปี๋เนี่ย เอาสัตว์สิ่งหิ่งห้อย เอาอะหยังต่างๆ นี่นะ ตี้เฮากิ๋นเข้าไปหวอมๆ ตึงวันตึงวันมากองเนี่ย มันบ่เป๋นภูเขาลูกนึ่งกา สิ่งตังหลายเหล่านี้นั้นเปิ้นเรียกว่า เฮาได้ใจ๊สำหรับก๋านดำรงชีวิตของเฮาตี้ผ่านมา เฮาผ่านก๋านตี้ต้องได้รับความจ้วยเหลือจากคนอื่นมาโดยตลอด ฉะนั้นคนตังหลายตี้ว่านี้เป๋นคนตี้กระทำความดีแก่เฮามาก่อน ปุพเพกตปุญญตา กระทำความดีต่อเฮามาก่อน เฮาฮู้คุณของเปิ้น ระลึกเถิงคุณของเปิ้นนะ แผ่นดินตี้เฮาอยู่นี่ก็เช่นเดียวกั๋น แผ่นดินประเทศปะไทยนี่นะ รวมเลือดเนื้อเป๋นชาติเชื้อไทยเนี่ยก็บ่ได้มาแบบง่ายๆ นะ ฆ่าตี๋รันฟันแทง ฆ่ากั๋นแย่งชิงกั๋นมา เดี๋ยวเสียเอกราช เดี๋ยวกู้เอกราชได้คืนมา จ๋นเป๋นประเทศไทยเนี่ย หื้อเฮา หื้อลูกหื้อหลานได้อยู่จ๋นปัจจุบันนี้ อี่ป้ออี่แม่คงจะเกยหันข่าว โอ้ เอธิโอเปียกา ประเทศตางตะวันออกก๋างก็ดี ประเทศตางแอฟริกาก็ดีเนี่ย อดอยาก บางคนนี่น้ำยังบ่มีกิ๋นนะ ข้าวน้ำบ่มีกิ๋น ผอมละอ่อน ศรัทธาญาติโยม เหลือก้ากระดูก ต๋ายแห้งต๋ายเหี่ยวไป เกยหันเนาะ แล้วก็บางประเทศนี้ ฮบราฆ่าฟันกั๋นตั้งแต่น้อยเถิงใหญ่ ละอ่อนอายุ 7-8 ขวบ จับอาวุธขึ้นมา เป๋นเครื่องมือของตางทหารในก๋านรบทัพจับศึก บางครั้งบางทีนี่เอาระเบิดเนี่ยผูกติดตั๋วละอ่อน หื้อละอ่อนเดินไป ไปเถิงจุดนึ่งตี้ทหารของข้าศึกอยู่ กดสวิตช์ กดรีโมท โอ้ ศรัทธาลองกึ๊ดผ่อเต๊อะ ความโหดร้ายของสงคราม บางตี้บางประเทศนั้น โอ้ อากาศฮ้อน แห้ง ดำปิ๊ดดำปี๋ ศรัทธาเหย อาหารก๋านกิ๋นก็ลำบาก บางตี้บางแห่งอยู่ตี้ทะเลทราย ก๋างคืนก็หนาวจ๋นเข้ากระดูก ก๋างวันก็ฮ้อน นี่ บางตี้บางแห่งน้ำท่าบ่มี ดอยก็เข้าหัวโล้นทั้งหมดนะ ศรัทธาญาติโยมตังหลาย แต่ประเทศไทยเฮานี่มีสามสี่ฤดู ฤดูหนาว ฤดูร้อน ฤดูฝน นี่ สามฤดูเนาะ เฮาก็อยู่กั๋นแบบสบาย ข้าวน้ำอาหาร ข้าวป๋าอาหารผลิตได้ในบ้านในเมืองเฮา ในบ้านในเมืองเฮามีราชามหากษัตริย์ตี้มีคุณธรรม อยู่ เฮาอยู่ตวยกั๋นแบบมีความสุข อันนี้คือความสุขของก๋านเป๋นก๋านอยู่ในประเทศไทยของเฮาเนาะ อันนี้เปิ้นบ่ฮู้ว่าจัดรายก๋านกะ โทรมานี่ ถ้าฮู้ว่าเป๋นจัดรายก๋าน ฟั่งโทรมา แต่จะลองถาม เพราะว่าฮู้กำฮู้นะ เจริญปอน ถามหาเจ้า เจ้า แม่จันเพ็ญนะ จันเพ็ญหยัง คำโพธากะ จันเพ็ญ เชียงปัญญา อ๋อ ว่ายังไง ว่าแม่จันเพ็ญจะเอา อ้ามเก้าอี้สองตั๋ว เจ้า อ้ามจะตานหื้อป้อจันกระจรคำตั๋ว แม่คำเปาจันคำตั๋ว เจ้า ก็เดี๋ยวก่อยอู้กั๋นหลังไมค์เนาะ เนาะ เจ้า เดี๋ยวจะโทรไป อ้ามจะเอากระเบื้องอย่างสี่ เจ้า สี่แผ่นเนอะ เจ้า สาธุ สาธุ กระเบื้องสี่แผ่นจะหื้อหลานโอนหื้อเนอะ เจ้า เจ้า สาธุนะ เจ้า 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 คนอื่นต้าเตื้อเนอะ โอ้ มันจะนี่นะ คนอื่นต้าเตื้อนะ อ่ะ แม่จันเพ็ญอนุญาตคนเดียว แม่จันเพ็ญ เชิงปัญญา โยมแม่อยู่ตี้วัดพระแก้วดอนเต้าสุชาดาราม ก็เดี๋ยวถ้าจะไปอัน ไปขายดอกไม้แหมว่า โอ้ อี่แม่นี่นะ อายุ 80 ป๋ายแล้ว ศรัทธายังทำงานหนักอยู่นะ เป๋นความสุขของเปิ้น บ่ใจ้ว่างานหนักแล้วเปิ้นตุ๊กข์นะ เปิ้นไปนั่งขายดอกตี้อัน หน้าพระธาตุพระแก้วดอนเต้าสุชาดารามหั้นนะ แต่ทำบุญอะหยังต่างๆ ก็ทำมาตลอด เดี๋ยวโทรกลับเอาเน่อแม่เน่อ เปิ้นฟัง แล้วเปิ้นกั๋วว่า โอ้ จ๋ำได้เก้าอี้เนาะ โอ้ แม่อุ๊ยอินฟังมาเต๊อะกะ บ่ต้าเต๊อะนะ บ่ต้าเต๊อะ บ่ต้าเต๊อะ เนาะ ก็ฉะนั้นคนจะเป๋นคนดีได้ต้องมีความกตัญญูกตเวที เฮาฮู้คุณของประเทศ ฮู้คุณของแผ่นดิน ซึ่งอย่างแก่เฮาเองน่ะ อันนี้กึ๊ดแบบคนหันแก่ตั๋ว ประเทศนี้จะหื้อหยังแก่เฮาเอง โอ้ เฮามาอาศัยเปิ้นอยู่ดีมีสุขนี่ เลี้ยงลูกเลี้ยงเต้าเนี่ย ใหญ่หน้ากล้าบาน แล้วก็ โอ้ มีความสุขจ๋นแก่เฒ่าชรามาแล้วก็จากไป ประเทศตี้อื่นนี่อยู่ลำบาก เถิงเปิ้นจะร่ำรวยนะ เป๋นประเทศตี้ร่ำรวย โอ้ เปิ้นทุกสิ่งทุกอย่างอะ ก้าวหน้า เป๋นประเทศพัฒนาแล้ว แต่ศรัทธาญาติโยมเฮาลองไปอยู่ละ โอ้ ข้าวยากหมากแพง อยู่ลำบากบ่ม่วนบ่นั้น กึ๊ดเถิงบ้านเฮา บ่ใจ้กา อาตมาภาพนี่ไปอยู่ตี้ไหนก็จ้างเต๊อะ ไปหลับบ้านตงโป่ง ไปนอนบ้านเกิดเมืองนอนบ่ได้ มีความสุขนะ มีความสุขใจ๋ หันสิ่งต่างๆ ตี้เกยอยู่เกยเล่นมาตั้งแต่น้อยเนี่ย อย่างอาตมาจ้วยโรงเรียนตงโป่งนั้น อาตมาก็กึ๊ดว่า เฮา ก็เฮาเฮียนนี่นะ เฮาเกยหันโรงเรียนของเฮา แล้วลูกหลานใค่เฮียนพ่องมันได้กา ยุบไปเยียะหยัง จ้วยเปิ้น โอ้ 3-4 ปี๋แล้ว ศรัทธาญาติโยมจ้วยมา เดิน 3-4,000 กิโลก็เอา เปื้อหยัง เปื้อจะจ้วยโรงเรียน เฮาฮู้คุณว่าโรงเรียนนี่มีคุณต่อเฮาอะ ทำหื้อเฮามีความสุข แล้วก็กึ๊ดว่าลูกหลานเฮาก็ต้องก๋านความสุขอยู่ตี้หั้น ก็เลยกตัญญูต่อโรงเรียน แล้วก็กตเวทีต่อโรงเรียน ปาศรัทธาญาติโยมตี้มีจิตใจ๋อย่างเดียวกั๋นไปจ้วย บางคนบ่เกี่ยวข้องกับโรงเรียนตงโป่งเลย แต่ว่าเกี่ยวข้องโดยว่าเป๋นคนกตัญญูโดยสายเลือดอยู่แล้วก็ไปจ้วยกั๋นเนาะ อันเนี้ยนะ ฝากกับศรัทธาอี่ป้ออี่แม่ตังหลายไว้ คนเฮาเนี่ย ลูกหลานจะเก่งอย่างใดก็ต๋ามเต๊อะ ถ้าเขาเป๋นคนบ่กตัญญูเนี่ยนะ เฮาบ่ได้ปลูกฝังเรื่องความกตัญญูหื้อเขาเนี่ย แสดงว่าเฮาเนี่ยผิดพลาดแล้ว เพราะว่าลูกหลานเฮาจะเติบโตไปตังหน้าบ่ไก๋ แต่ถ้าเฮาปลูกฝังความกตัญญูแต่น้อย กตัญญูต่อป้อต่อแม่ ต่อปี้ต่อน้อง ต่อชุมชน ต่อประเทศ ต่อบ้านต่อเมืองเนี่ย เฮาก็จะได้คนดีมาจ้วยพัฒนาบ้านเมืองของเฮาหื้อเจริญรุ่งเรืองต่อไป จ้วยกั๋นเนาะ พัฒนาคนหื้อเป๋นคนดี หื้อเป๋นคนกตัญญูกตเวที เอาลูกเอาหลานของเฮาหื้อเป๋นคนกตัญญูกตเวที ถ้าเฮาบ่สร้างมนุษย์พันธุ์กตัญญูไว้นะ ศรัทธา แสดงว่ารากฐานของครอบครัวเฮา รากฐานของหมู่บ้านชุมชนประเทศชาติของเฮา จะมีรากฐานตี้ง่อนแง่นคลอนแคลน บ่มั่นคง ถ้าเฮาสร้างคนหื้อเป๋นคนกตัญญูกตเวที บ่จ๋ำเป๋นต้องเก่งเลิศเลอเพอร์เฟกต์หยังหรอก แค่กตัญญูเนี่ยก็จะเอาตั๋วรอดแล้ว แล้วก็จะทำหื้อบ้านเมืองนี่รอดไปตวย คนกตัญญูจะบ่ตัดไม้ทำลายป่า คนกตัญญูจะบ่ทำลายแม่น้ำลำคลอง คนกตัญญูจะฮู้คุณของบ้านของเมือง ตอบแทนคุณของบ้านของเมือง ถ้ามีคนกตัญญูเต็มบ้านเต็มเมือง ประเทศชาติของเฮาก็เจริญ บ้านเมืองเฮาก็มีความสุขเนาะ อ่ะ แล้วศรัทธาญาติโยม วันนี้ใผฮักหลวงปู่ ใผกตัญญูกะต่อหลวงปู่ ก็มาแอ่วหา มาเป๋นก๋ำลังใจ๋หื้อหลวงปู่ หลวงปู่ว่า อู้ หน้าฝนปี๋นี้บ่ตันล้างถังน้ำ กำว่า ถังใส่น้ำฝนนี่นะ บ่ตันล้างหื้อมันดีนะ ก็เลยน้ำขาดแคลนอะละเนาะ หม่อนจอมผ่อของเฮานะ ศรัทธาญาติโยมตี้ขึ้นมาวันนี้ จะเอาโฮงตานก็ดี อยากจะมาถวายสังฆทานก็ดีนะ สิ่งตี้มีความจ๋ำเป๋นสำหรับวัดพระธาตุหม่อนจอมผ่อนี้ก็คือน้ำเนาะ ศรัทธา ตานน้ำได้เป๋นเศรษฐี ใผจะเป๋นเศรษฐีด่วนจี๋ ไปรษณีย์จ๋านี่ ตานน้ำ ตานน้ำเนาะ เอาน้ำมา มากั๋น ตะกี้หลวงปู่กระซิบมานะ กระซิบเบาๆ ใผขึ้นมาเอาน้ำมาตวยนะ หลวงปู่บ่ได้ตองกองน้ำไว้ หลวงปู่บ่ได้อันแป๋งถังน้ำฝนเรียบร้อยนะ ปี๋นี้บ่ได้ล้างดีนะ จะเอาน้ำฝนมาหื้อหมู่เฮากิ๋นก็กั๋วบ่ปลอดภัย ใผขึ้นมาติดน้ำมาตวยเนาะ ถ้าสมมุติว่าเอาอาหารตี้ต้องกิ๋นภายในวันนี้ กิ๋นในมื้อนี้ ถ้าบ่กิ๋นมื้อนี้มันจะเสียนะ ถ้าเอามาตานอย่างอันนักๆ นี่นะ โอ้ เดี๋ยวมันก็จะเสียไปนะ แต่สำหรับน้ำดื่มนี่ ศรัทธาญาติโยมเก็บไว้ 4-5 เดือนได้สบาย แล้วก็สถานที่แห่งนี้เนี่ย วัดพระธาตุจอมผ่อนี่มีกัลยาณมิตร กัลยาณธรรม มีแขกเหรื่อ มีศรัทธาญาติโยมเตียวขึ้นเตียวลงเป๋นประจ๋ำ มาตี้นี่นี่น้ำฟรีนะ ศรัทธา บ่มีน้ำ บ่ได้ขายน้ำ ใผขึ้นมานี่ก็ อ่ะ น้ำดื่มบริการฟรี ก็จะเป๋นน้ำดื่มตี้ศรัทธาญาติโยมเอามาเป๋นโฮงตานเนาะ วันนี้ใผ โอ้ย บ่ฮู้จะเอาหยังไป ไปร่วมงานสังฆทานกับหลวงปู่ จะไปตานอย่างนี้อี้นะ อ่ะ เอาน้ำดื่มนี่แหละ ง่ายดี ยกง่ายดีตวย แล้วก็มีปะเลอะปะเตอตวยนะ ในร้านค้าในตลาดเนี่ย เอาตี้มันปอหนัก ถ้าเฒ่าแก่แล้วก็เอาตี้มันปอยกได้เนอะ ถ้ามีลูกหลานจ้วยยกก็ หื้อเขายก หื้อร้านค้ายก หื้อใส่รถมาเลยเนาะ เอามาถวายเป๋นสังฆทานโดยหลวงปู่วันนี้เป๋นโฮงตานเนอะ ส่วนใผจะเอาโฮงตานข้าวน้ำโภชนาอาหารก็ตะเตรียมกั๋นมา บ่ประกาศแล้วเนาะ เพราะว่ามี ส่วนใหญ่ก็จะเป๋นขาประจ๋ำเนี่ย วันนี้จะได้กิ๋นข้าวจี่ดอยลังกาก่อนี่ ปี้น้องบ้านลังกาเนอะ ปี้น้องบ้านลังกา ปี้น้องลำปางมานะ จะกิ๋นข้าวจี่ จะกิ๋นข้าวจี่เนอะ ตางบ้านป่างิ้ว ตางบ้านสันสาลี สันมะนะเนาะ ปี้น้องตางบ้านอะหยังนะ แม่เทียมจันทร์เนี่ยมาก่อนะ แม่เทียมจันทร์มาอยู่ก้าเนาะ บ้านหนองบัว โยมแม่จีรพันธ์ หมู่ป้อ แม่บัวรวย แรงจริง ล่องเคาะวังเหนือ อี่แม่มาเน่อ แม่บัวรวย แรงจริงนี่ เปิ้นลูกศิษย์ของหลวงปู่เนาะ ปี้บัวลอย บ้านสันทราย ปี้น้องสันทรายก็จะมากั๋นหลายเน่อ โยมแม่ไล ผาบเตจะก็มา เสร็จ ป้อหลวงกำนันศรีทัน ปาเขื่อนตะ หรือว่าป้อกำนันธัญพัฒน์ ปาเขื่อนตะ กำนันธัญพัฒน์ ปาเขื่อนตะ ขออนุโมทนากับอี่ป้อเน่อศรัทธา มาเวียงป่าเป้า มาเจียงฮายบ่ได้ก็รบกวนอี่ป้อ อี่ป้อฮับจิม แต่ว่าไปฮับตี้วัดสันบรรณะ หื้อละอ่อนมาส่งลงหั้น อี่ป้อไปฮับก็ได้มานอนตวยหลวงปู่คืนนี้นะ วันนี้เสร็จงานแล้วก็หนีแล้วศรัทธา ปิ๊กแล้ว ว้ายกลับลำปาง เพราะต้องไปเตรียมงาน วันตี้ 24 อาตมาจะมีเปตภีปี๋แรกเนาะ ครั้งแรกของวัดบรรพตสถิต เปตภีบ่เกยจัดกั๋นเตื้อนะ เนื่องจากเป๋นวัดป่าแบบวัดหลวงปู่เนี่ย ปี๋หน้าจะมีเข้าสลากเน่อ วัดบรรพตสถิต สถิต บ่ใจ้สลิด จะมีเข้าสลากปี๋หน้านะ ศรัทธาญาติโยม แต่ปี๋นี้นี่ขอเอาอันหยังก็ เปตภีเหียก่อน เปตภีนี่ของเปิ้นนี่จะเป๋นวันตี้ 29 วันพระตี้ 29 อาตมาภาพนี้จะจัดเป๋นวันอาทิตย์เอา เพราะศรัทธาญาติโยมของบรรพตสถิตส่วนใหญ่เป๋นคนทำงานศรัทธา อยู่ในหมู่บ้านเนาะ หมู่บ้านตี้ หมู่บ้านจัดสรร หมู่บ้านสันติภาพ หมู่บ้านลำปาง หมู่บ้านพูนทรัพย์ หมู่บ้านธนวันเนี่ย บ้านไร่แผ่นดินทองเนี่ย เป๋นส่วนใหญ่เป๋นข้าราชการ เป๋นคนทำงานรัฐวิสาหกิจ แม่เมาะพ่องอะหยังพ่องอย่างเอี้ย เปิ้นอาศัยหยุดวันอาทิตย์เท่านั้นนะ ก็เลยว่า จัดวันอาทิตย์เอา เปิ้นจะได้มาร่วมบุญร่วมกุศลปี๋นี้นะ วัตถุตานตี้จะมาเป๋นอันเปตภีปี๋นี้เนี่ย อาตมามีกระเบื้องตี้หลังคากุฏิ สิริธรรมวิพัฒน์อนุสรณ์ ตี้อาตมาได้ไปบูรณะปฏิสังขรณ์หั้น ใจ๊กระเบื้องอยู่ 800 ป๋ายอะ ศรัทธาเนาะ เปลี่ยนแล้วหมดละเนาะ แต่ว่าก็ติดหนี้ร้านค้าอยู่นะ ร้านค้าเปิ้นก็ใจ๋ดีใจ๋งาม บ่เป๋นหยัง ท่านอาจ๋ารย์ มีบ่ได้ก็จ่ายมา มีบ่ได้ก็จ่ายมา บ่าเดี่ยวนี้ก็หมดไป 800 ป๋าย ก็สามสี่ สี่ห้าหมื่นเหมือนกั๋นนะ รวมตึงเหล็กตึงหยัง ตึงก้าอันวัสดุอุปกรณ์ต่างๆ หมดไปร่วม 200,000 นะ ศรัทธาอี่ป้ออี่แม่ บ่าเดี่ยวนี้เหลือติดบัญชีนี่บ่กี่ปัน มีอันครูบาอาจ๋ารย์รูปนึ่งว่า ทุกวันถ้าเฮาเนี่ย เฮาสร้างแป๋งอย่างนี้ ท่านอาจ๋ารย์บ่ต้องหวังจะได้เก็บเงินนะวะ ก็แต๊นะ ศรัทธา ก็บ่ได้กึ๊ดหวังจะเก็บเงินนะ ศรัทธา ตึงวันนี้ศรัทธาญาติโยมอี่ป้ออี่แม่ฮอมบุญมา อาตมาก็ทำบุญต่อนะ บ่กึ๊ดหยังเนาะ มีก็ทำไป มีก็ทำไป ต่อบุญเติมบุญหื้อกับศรัทธาญาติโยมไปในตั๋ว เปิ้นฮอมมาบ่ได้หื้อฮอมมาเปื้อหื้อตั๋วเก่าสะดวกสบาย เอาไปใจ๊จ่ายในสิ่งบ่เป๋นประโยชน์เนาะ ก็พยายามจะทำหื้อ เงินปัจจัยตี้ฮับมาเนี่ย บ่เป๋นบาปเป๋นกรรมกับตั๋วเก่า แล้วก็เป๋นบุญเป๋นกุศลกับศรัทธาญาติโยมตวย ก็ได้ก่อร่างสร้างแป๋งพัฒนาวัดวาอารามหื้อกับครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสวัดบรรพตสถิต เปิ้นจะได้ใจ๊เสนาสนะอาคารสถานตี้ ตี้มันชำรุดทรุดโทรม เฮาปรับปรุงหื้อดีสวยงามเนี่ย คนมาพักมาผ่อนก็จะได้สบายใจ๋ ศรัทธาญาติโยมไปวันหน้าไปลำปางไปเลย ไปพักตี้หั้นเลย อาตมาและต้านอาจ๋ารย์พระมหานพดลยินดีต้อนฮับคลื่นสีขาวทุกท่านทุกคนเนาะ ตานกระเบื้องแผ่นละ 20 ใผจะติดต่อมาก็หลังไมค์เอาเนาะ หน้าไมค์นี่มัน โอ้ มันจดบ่ตันเนาะ อี่ป้ออี่แม่ บ่ใจ้รังเกียจเรื่องหยังนะ จดบ่ตันเนี่ย มันจะต้องมีรายละเอียด ต้านอาจ๋ารย์จะอุทิศหื้อคนนั้นคนนี้ กิ๋นเวลาเป๋น 3-4 นาที ก็จะลำบากเนาะ กระเบื้องมุงหลังคาเนี่ย อย่างตี้นึ่ง 50 บาท แล้วก็อย่างตี้สองนี่ก็จะตานเก้าอี้ เนื่องจากว่าเก้าอี้มันหัก มันชำรุดไปนักละ เหลือบ่กี่ร้อย ศรัทธา อบรมเตื้อ 400-500 เนี่ย โอ้ เก้าอี้บ่ปอ ต้องไปยืมมา ก็เลยว่าจะฮิบเก้าอี้หื้อต้านอาจ๋ารย์เปิ้น ปี๋นี้สั่งมา 100 บ่าเดี่ยวเกินแล้ว ก็จะเพิ่มแหม 150 หรือว่า 200 เนี่ยนะ เก้าอี้ อีกอย่างนึ่งก็จะเป๋นตั่งเนาะ อาสนะสงฆ์เนี่ย บ่มีกำเตื้อ ใจ๊ไม้ไผ่เอา ไม้จริงมันแปง ไม้ไผ่ตกอยู่ 450 ต๋อนนี้ห้าตั๋วครบแล้ว ศรัทธา มีคนเป๋นเจ้าภาพเรียบร้อยไปแล้ว แล้วก็อีกอย่างนึ่งก็คือออมสินออมบุญ จ้วยสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง โอ้ ศรัทธาญาติโยมเปิ้นคึกคักกั๋น หันเปิ้นโพสต์ในเฟซบุ๊ก หันอะหยังกั๋นว่า ไปตานออมสินออมบุญตี้วัดบรรพตสถิตวันตี้ 24 เน่อ ตานหื้อญาติปี้น้อง เป๋นปุพพะเปตพีเนาะ เปิ้นจวนกั๋นนะ หันหลายรายก๋านแชร์ไปพ่อง บ่ได้แชร์พ่องก็มี ศรัทธา นี่คือในวันตี้ 24 เนาะ ศรัทธาอี่ป้ออี่แม่อยากจะไปหันวัดบรรพตสถิต จะไปหันกุฏิตี้อาตมาพัฒนา โอ้ เปลี่ยนหลังคาแล้วเป๋นอย่างใดไปแอ่วผ่อเน่อ วันตี้ 24 วันอาทิตย์ และตี้สำคัญต้านอาจ๋ารย์เสน่ห์กาหลง นักเทศน์ฝีปากเอก กำกับตุ๊ปี้เก๋นะ ต้านดานุพล มุนิวังโส จะไปเตสน์สองธรรมาสน์เรื่องเปตพีเนี่ย ตี้มาตี้ไปเป๋นอย่างใด สนุกสนานแน่นอนเน่อ บ่ผิดหวังไปเลยเน่อ ศรัทธาญาติโยมปี้น้องลำปาง อาตมาขออู้เอิญเจิญจวนเนาะ ไปออกโรงทานตวยกั๋นเน่อ ศรัทธาบ่ได้เอาโรงทานไปก็ไปกิ๋นโรงทานตวยกั๋น ปี้น้องแม่ปุ่มหลวงนะ ไปนะ ไปบ่ได้เน่อ ปี้น้องบ้านนากวางนาฝานก็มาอยู่แล้ว ปี้น้องนาบงตวยเน่อ ปี้น้องบ้านใหม่ แม่พิมพ์หนูใจ๋ แม่หลองเขาเนาะ ไปแอ่วหากั๋น ตังในห้างฉัตรนะ โยมน้องสิริพรนะ อดีตรองนายก ว.แก้วนะ น้องติ๋มก็จะไปอี้นะ ไปกั๋นเน่อ เอ้า ศรัทธาญาติโยม เวลา ได้เวลาตี้จะเปิดสายแล้ว 06 นาฬิกา 47 นาที เอ้า ฟังเสียงฟังสายจากศรัทธาปี้น้องเวียงป่าเป้าผ่อโลนะ ใผว่าอย่างใด จะมาแอ่วหาหลวงปู่ก็จะเอาอะหยังมา บอกกั๋นจิ่มโฮงตาน 0808844173 0808844173 เน่อศรัทธา ภูมิเว สัปปุริตานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเป๋นพื้นฐานของคนดีเน่อ ศรัทธาญาติโยมตังหลาย 0808844173 เนาะ มากั๋นได้แล้ว มากั๋นได้เลย ฟังอยู่ตี้ไหน ลำปางได้ยินก่อ ลำปางฟังอยู่กำฟัง ตะกี้แม่ย่าโทรมาเน่อ แม่เพ็ญ แม่วันเพ็ญ เชิงปัญญาเนาะ โทรมาตะกี้ เดี๋ยวจะโทรกลับเอาเน่อย่าเน่อ โทรกลับเรื่องของอี่แม่เปิ้นปู๋จาเก้าอี้ ปู๋จาอะหยังเพิ่มเติมฮู้เนาะ เปิ้นโทรมา โอ้ ป้อหนานประเสริฐนาน้อยมาแล้ว เจริญปอนอี่ป้อ ไหว้สาธุพระอาจารย์ครับ เอา ติดตามฟังเด้อ โอ้ สาธุ ก็สอนมันตึงม่วน ดีแต๊เนาะ อันเปิ้นว่าอันฟังธรรมเป๋นยาทา ภาวนาเป๋นยากิ๋น มันตึงแม่นแต๊นะครับ โอ้ ฟังธรรมเป๋นยาทา ภาวนาเป๋นยากิ๋น โอ้ สุดยอดเลย ครับ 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 เออ ครับ สาธุ สาธุ มันก็ดีครับ อันเฮาคิดเถิงศีลธรรมนะครับเนาะ พระอาจารย์ลูกครับ เออ สาธุนะ ได้ยินเสียงอี่ป้อก็เหมือนกับเสียงธรรมเหมือนกั๋นนี่ ก๋ำลังใจ๋มาเป๋นโกศเป๋นก๋องเลยเน่อ ปี้น้องเมืองน่านเน่อ ครับ ชัดเจนดีนะครับเน่อ หลวงป้ออาจ๋ารย์ครับ สาธุ บุญฮักษาป้อเน่อ ก๋ำลังใจ๋อันพระอาจ๋ารย์เน่อ ขอหื้ออันหลวงป้ออาจ๋ารย์อยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ไทรแก่ป้อแม่ออกต่อไปครับเน่อ คือฮักษาสุขภาพดีครับลูก สาธุ อ้าว สลับสายไปหาแม่แก้วกาดโป่งก่อน ว่ายังใด รถว่างแหมก่อ มาเป๋นโกศเป๋น รถว่างอยู่ก่อ เต๋มแล้วยังรถแม่ รถอี่แม่เต๋มแล้วยังเดี๋ยวนี้ เออ ก็ยังบ่ฮู้เตื้อเน่อ อ๋อ อี่น้องว่าวันก่อนว่างสองสามตี้นั่ง กว่าจะเต๋มแล้วนะ ใผจะมาตวยแม่ยายแก้วเน่อ ติดต่อตี้น้องเพ็ญศรี ศรีสุทธะ หรือว่าแม่แก้วก็ได้เนาะ เจ้า แต่ เจ้า บ่เต๋ม ยังรถแม่นี่ทำเต๋ม เออ เออ ดี ดี ดีเน่อ โทรไปหาแม่ยายแก้วเน่อ ได้เลย ตรวจฮับอันลูกเณรวัดมะกุยตวย อ๋อ โอ้ ตั๋วใหญ่นะ เออ ตั๋วใหญ่นะจ๊ะ สี่หลัง ลูกเณร บ่าเดี่ยวเปิ้นจะได้ลูกตุ๊แหมคนแล้วเหรอนั่น ฮะ จะได้จ้ะ เออ จะได้ลูก ดี ดี คนละ เออ ดีแล้วนะ สาธุ เออ 24 ปะกั๋นนี่แม่ 24 ปะ สาธุ อ้าว เจริญปอน ปี้น้องเจสันจะไปก่อนี่ จะไปก่อว่าจะมาจ๋อมผ่อวันนี้ โยมแม่คำนวณ เจ้า เจ้าพรรษาเจ้า เจ้าแม่ แม่นได้ไปอ่ะ ก็เปิ้นก็เอากับศรัทธาบ้านเปิ้นนั่นก็ไปตุ๊เจ้า จ๊ะ ตุ๊เจ้าไหน เจ้า เจ้าไหน ตุ๊เจ้าศรีดอนมูลน่ะจ้ะ อันหลวงปู่นิมนต์ อ๋อ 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 นิมนต์เปิ้นละ โอ้ ดีก่ะ เจ้า เออ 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 ดีเนาะ ดีละ ดีละ เจ้า แม่ก็จะพาป้าแต๋ไปทำบุญเนี่ยน่ะ เจ้า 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 เปิ้นจะได้แม่ฮู้ เจ้าจะได้พาหมู่กับเปิ้นหลงตางไม้บนแม่ก็ได้พาอ่ะ อ๋อ เจ้า เจ้า อ่ะ เป๋นหยังเนาะ เจ้า เจ้า ส่งใจ๋มาก็เถิงกั๋นละ อี่แม่ บุญฮักษาแม่เน่อ วันตี้ 24 ไปแอ่วแหมเน่อ ขึ้นรถไป เจ้า ถ้าไม่มูนะ ถ้าไม่ ขึ้นรถไปเดี๋ยวจะมาส่ง อี่แม่ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า เจริญปอน อี่ป้อ โยมป้อบุญธรรม โป่งหนอง เวียงป่าเป้า ปะกั๋นก่ำปะวันนี้ วันนี้ปะครับ ปะแม่บ้านไปครับ อ๋อ แม่บ้านไปเอล่ะ เอาฮูป เอาฮูป ครับ อี่ป้อ ครับ ฝากแม่บ้านมา จะได้หันหน้ากั๋น รู้สึกปะกับพวกเราเนอะ สาธุ อี่ป้อ บุญ บ้านโยน ดอยจ๋อมพอนี่ ญาติ เออ ดอยจ๋อมพอนี่ก่ะนี่ นอนอันกุฏิตุ๊ลุงหยังก่อ ตุ๊ลุงอัน นอนนี่ด้วย เออ คืนนี้ ตุ๊ลุงแก้วบ่ได้นี่ เออ นอนนี่ป้อ ตุ๊อากาศดีสบาย ตุ๊หนาวเนอะ บนนี่นะ เย็นเนาะ เย็นนะปู่ เออ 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 ครับ ไหว้สาครับ สาธุ เจริญปอน อยู่ดีมีสุข ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า แม่อุ๊ยอิน มาแล้ว มาแล้ว ไหว้สาเจ้า ต้านมหาอารมณ์ดี เจ้า โยมแม่ แม่อุ๊ย แม่อุ๊ย ขอถามหน่อย ข้าวก่ำ ข้าวดำนี่เปิ้นเอาใส่บาตรบ่ได้ก่ะ บ่ดีก่ะ โอ้ ตื้อเป๋นของอย่างอี้ก็ดีหมด ใผว่าบ่ดีอ่ะ ซ้ำลำเนี่ย คนเฒ่าคนแก่ว่าเปิ้นบ่ดี ข้าวก่ำใส่บาตร โอ้ ว่าไปเลย ว่าไปเลย ยกเลิก ยกเลิกเน่อ แก้ไขด่วน ดี ลำกว่าเดิม เออ อี่แม่ ข้าวก่ำนี่บ่าเดี่ยวเปิ้นว่าข้าวหยังก่อ อี่แม่ มันเป๋นข้าวอัน ข้าวหยังก่อเนี่ย มันเป๋นข้าวอันนี้นะ เป๋นข้าวเตวทัต เออ บ่ใจ้ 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 สีดำ บ่ใจ้ว่าอัน มันเป๋นอย่างอั้นหมดลอ ถ้าใจ๋ดำก่ะ ฮะ ใจ๋ดำก่ะ มันบ่ดีอะ ข้าวดำนี่มันกิ๋นลำลูก โอ้ บ่หื้อตุ๊เจ้าได้อย่างใดอะ เปิ้นเอาสูนกั๋นตึงข้าวขาวเนี่ย มัน เออ ใจ้ ใจ้ โอ้ ละ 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 เออ ข้าว เป๋นข้าววิตามินแหมซ้ำน่ะ เออ เอามา เอามา เออ ดีเน่อ บ่เป๋นหยัง เจ้า เจ้า มีคนถามมาได้ เออ คนถาม เจ้า แม่อุ๊ยว่า เออ แม่อุ๊ยจะถามอัน ต๋อนตี้เปิ้นฮู้เปิ้นไอ้เนาะ โอ้ ดี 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 ดีมาก ดีมาก เจ้า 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 ไหว้สา เจ้า ไหว้สา สาธุ เจ้า เออ โอ้ บ่หื้อตุ๊เจ้ากิ๋นข้าวดำหมดท่าน่ะ สาธุ อี่แม่ เจ้า ก็ไหว้สาเจ้า ก็ไหว้สาเจ้า เจ้า ได้ยินแล้วประทับใจ๋ อี่ป้อ อี่แม่นะ โอ้ เจ้า คืนนี้ก็ เจ้า ว่าจะแซวอันพระครูสิริอะ เฮาสำเนียงลำปางบ่ม่วน ม่วนก่ะ ก่อนเปิ้นมาขายมีดอะ ลำปางหนาเนี่ย เปิ้นอู้เจียวบ่าไม้อีกเนาะ เออ เจ้า เออ เออ ลำ เจียงใหม่บาง ลำปางหลาอีกอะ เจียงใหม่อู้ม่วน ลำพูนอู้ม่วน เออ เออ ลำปางจะม่วน เจียวบ่าไม้ เออ สาธุ ลำปางหนา นี่ลำปางหนา นี่เข้าใจ๋ เนาะ เมืองไหนมา ลำปางนะ ไอ้เนาะ เออ เออ มันตึงมีดติดหั้นหน่อยนะ เออ เปิ้นว่า เออ แต่ เออ มีดบาง มันตึงหนา เออ นี่มีด นี่เอาบาง เอาบางนะ บางนะ เออ โอ้ ลายใดบางหนา บางหนา นั่นก็ว่า เจ้า สาธุ แม่บุญฮักษาแม่เน่อ เจ้า สาธุเจ้า เออ บุญฮักษา โอ้ย แม่อุ้ยปิ๊กไมค์แหมนี่ ฮะ ลืมหยัง ปิดแล้ว มันยังดังอยู่อะ ปิดไปนี่ โอ้ ปิดไป เอา โอ้ แม่อุ้ยน่ะกะปิ๊กมาน่ะ เออ แม่อุ้ยอิน แม่สาบสะเมิง เอ้า ศรัทธา ผ่อเวลาแล้ว เวลาเต้าใดแล้ว โอ้ 06:55 แล้วเนาะ อ้าว ก็ศรัทธาอี่ป้ออี่แม่ ปี้น้องเวียงป่าเป้าของเฮาเน่อเนาะ หลวงปู่คือคนตี้เป๋นปู่ เป๋นคนตี้มีน้ำจิตน้ำใจ๋ต่อผู้ยากไร้ตังหลาย ไปจ้วยเปิ้นกู้ตี้กู้แห่งเนาะ เมื่ออันหยังก็ หม่อนพระศรีสองเมืองก็ได้ปารมีหลวงปู่นะ ทุ่งเศรษฐีก็ปารมีหลวงปู่ ไปเทถนนหนตางกู้ตี้กู้แห่งอะนะ ศรัทธา วันนี้ศรัทธาญาติโยม ปี้น้องหมู่เฮาก็มาเนาะ หื้อก๋ำลังใจ๋หลวงปู่เนาะ รวมตึงพระสงฆ์องค์สังฆเจ้าตี้วัดม่อนจอมพอตวย บ้านจงศรีชัยลี้ โอ้ ได้ยินแล้วเนาะ หายไปเมินเนาะ อ๋อ เออ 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 ดีแล้ว ดีแล้ว ดีใจ๋ตวย วันนี้ก็ม่วนอกม่วนใจ๋แล้ว ต๋อนธรรมะเมื่อเจ๊านี่ โอ้ นี่ก็ม่วนใจ๋ก็ม่วนนะครับ เออ จ้าป้อ สาธุครับป้อตวย แซ่บสถานีตวยเนาะ ครับ เป๋นก๋ำลังใจ๋ท่านไปนะครับ สาธุ ก็เป๋นก๋ำลังใจ๋หื้ออี่ป้อตวย หื้อได้อยู่ดีมีสุขอยู่กับลูกกับหลาน ไปร้อยสาวขอบเข้าว่าสารเนาะ ครับผม สาธุ ครับ สาธุ บุญฮักษา บุญฮักษา เนาะ บ่ว่าตี้ไหนเนาะ ศรัทธามีความเดือดร้อนต้องก๋านความจ้วยเหลืองบประมาณไปบ่เถิง หลวงปู่ไปเถิงแน่ ในเมื่อเปิ้นไปเถิงเฮา เฮาก็ต้องมาเถิงเปิ้น ปี้น้องห้วยไม้เดื่อ ถ้าจะลงมากิ๋นตานสังกับหลวงปู่ตวยเนาะ วันนี้เนาะ ปี้น้องตางบ้านไหล่ หน้าไหล่ ข้ามบ้านศรีสุวรรณ สันสะหลีเนี่ย บ้านสันทราย สันมะนะนะ หลายตี้หลายแห่งเนาะ โป่งหนอง โป่งเทวี อะหยังเฮาก็มากั๋นเนาะ มาหื้อก๋ำลังใจ๋หลวงปู่เน่อ ศรัทธาตังหลาย แม่น้อยบัวไข วงหาร เจริญปอนอี่แม่ เจริญปอนเจ้า พูกมาก่อเจ้า วันพูกไป ไปเน่อ ไป ไป วันพูกวันพระ ไปบิณฑบาต เออ แม่กิ่งมาแล้วยัง มาแล้วเจ้า เอา นึกว่าไปเป๋นสาวเกาหลี มาต้อนฮับเลย มาต้อนฮับคนกรุงเทพฯเลย นึกว่าไปเป๋นสาวเกาหลีเสียแล้ว หลานสาวมาสวย สวย ลูกหลานสาวปู้นนะ โอ้ ก็สวยแม่นแม่ย่านะกะ เออ เจ้า เจ้า สาธุนะแม่นะ บุญฮักษา จ้ะ อ่ะ เวลาหมด หมดเวลานะ ศรัทธาญาติโยมเน่อ วันนี้ก็กราบในเมตตาท่านอาจารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ขอบคุณอนุโมทนาบุญสถานีวิทยุทุกสถานี ผู้จัดการเจ้าของสถานี และดีเจปี้น้องหมู่เฮาทุกท่านทุกคน เชื่อมสัญญาณโดยความเรียบร้อย แล้วก็ศรัทธาญาติโยมอี่ป้ออี่แม่เฒ่าแก่ตังหลายตี้ติดต๋ามฮับฟังรายก๋าน หื้อท่านเจ้าตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ บุญกุศลตี้ครูบาอาจ๋ารย์ได้บำเพ็ญ ได้อบรมสั่งสม ได้กระทำ เปิ้นได้อย่างใด ศรัทธาได้อย่างเดียวกั๋น เฮาตังหลายก็ขอหื้อเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ หื้อได้ก๋านกุ่งรุ่งเรืองจุเนื่องจุประก๋าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง